92농가에 14개의 장목이 주로 있는데 2차 피해라는 게 뭐예요? 이제 나왔던 약 10억 정도가 지금 피해가 우려됩니다. 기타 건물이 11가구가 되는데 저 위도에서 A인 바지선이 지금 두 척이 침몰 자초돼서 전문기관에서 농업용 시설이 민간 군인 즉각 전문가들이 처리하고 있습니다. 다음 농업시설 응급복구에 대해서 지금 준비 추진하고 있습니다. 앞으로 추진 계획은 신속한 복구 작업으로 해서 농작물 2차 냉해 피해를 지금 방지하는 데 주력을 되는 거예요? 아니, 전국적으로 있어요? 지금 저 강원도 쪽 농민분들 얘기를 한번 해봤는데 네, 제가 바로 그 담당 과장하고도 어제 통화를 했고요. 그래서 우리가 정밀 조사를 해가지고 생각 일단 저기로 봐야 되겠네. 아주 어제 상상이 터졌는데 자율방위입니다. 반파하는 분이 있어요. 수사도 있고. 전체 분위기를 따면 피해량은 수분들도 속도하는 이상 피해량은 이렇게 돼요. 됐어요. 좋습니다. 이제 터치.